Huijak koktwmani bisingtwi kwrak salo Belbachor amchaini 1.5 lakh siti buphang tankha Kolomsora thanani police tei TSR jawan. Raid khlaimani jorao manjakha Kolomsora Police Sub Inspector Biswajit Debbarma, Sub Inspector Osim Bhumik tei TSR bahini. Kwrak salo Belwachor amchaini 1.6 lakh sidi buphang tei 65 hajar sidi chara tankha Kolomsora thanani police tei TSR jawan. Kwrak salo Kolomsora thanao kaisa huijak koktwma sokpaimani, Belwachor amchaio kwbangma marini sidi buphang kaijak tongmani koktwma sokpaimani. Koktwma manmani logi logino patimung thaio thangwi sogwikha Kolomsora thanani police. Investigation khlaimani yagulo patimungo kwrwngjakrokno arrest khlaijaknai hwnwi sakha police. আমরা গোপন সংবাদের ভিত্তিতে আমরা গাঁজা বিরোধী অভিযানে আমরা বের হই। আজকে আমরা বেলুয়াচর গভীর জঙ্গলে ফরেস্ট ল্যান্ডে আমরা 1,50,000 স্যাপলিং আমরা ধ্বংস করেছি। আর পাশাপাশি 65,000 গাঁজা চারা গাছও যেগুলি লাগানো হয়েছিল সদ্য, সেগুলিও আমরা ধ্বংস করেছি। আর আজকের অভিযানে আমাদের sub inspector Biswajit Debbarma, sub inspector অসীম ভৌমিক এবং থানার পুলিশ এবং টিএসআর যৌথভাবে আমরা সেই অপারেশন করেছি এবং আমরা সাফল্য পেয়েছি। আগামী দিনকে? ডেফিনেটলি আমরা আগামী দিনেও সেরকম অভিযান করব এবং লাস্ট বেশ কিছুদিন ধরে আমরা প্রত্যেক দিন করছি, কোথাও না কোথাও আমরা গাঁজার চারা ধ্বংস করছি। Phainai salobo omo hai kheno saktharmung naharjaknai hwnwi sakha Kolomsora thanani police. ওই কিনারেটা। Bureau Report, Chini Khorang. দাও লাগবো, দাও লাগবো এদিকে। দাও দিয়ে ইয়ে করো। 30শে সেপ্টেম্বর থেকে 10ই অক্টোবর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে হাজির স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গহনার মজুরিতে 25% ছাড়, হীরের গহনার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে পাঁচটি এলইডি টিভি, পাঁচটি স্মার্টফোন ও পাঁচটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। ডেইলি লাকি ড্রয়ে আছে 33টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। তাছাড়াও প্রতিটি কেনাকাটায় নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। পুরনো গয়নার পরিবর্তে নতুন গয়না কেনার সুযোগ। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবি ব্যাংকের বিপরীতে। শুভ শারদিয়ার প্রীতি ও শুভেচ্ছা।